আও, আও। চিন্তার কুনু কারণ নাই, বুঝছো নি? তুমি যে কলোনিত থাকো না নি, ইখানে কলোনি বাদ, ইটা তো বাসা, তুই তাকে আর আরামে থাকো। ও চাচা, চাচা বা। কে? ও চাচি, আমি তেরা মিয়া। ও। আসসালামু আলাইকুম, চাচি। ওয়ালাইকুম সালাম। ও চাচি, চাচায় কইছলা না নি, কামর মানুষ তুমার তান দরকার, কইছলা না নি? ও। আমি আনছি তানরে লই। আসসালামু আলাইকুম। সালাম। চাচা, ও চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা বেটা? ওই যে আপনে কইছলা না নি, কামর মানুষ দরকার। ওই, ওই, আমি আনছি চাচা। আনছো তো রে বাবা, বালা কথা। তানরে তুমি বালা করি চিনো নি? তানর বাড়ি কই, ঘর কই, তানর মা বাপ আছইন নি, গার্জিয়ান কে? ও চাচা, আপনে ইখান চিন্তা করইন না কেনে? তাইর তো মা বাপরে আমরা চিনি, আর তাই তো কতদিন ধরি আমরার কলোনিত থাকে, তাই না নি? কতদিন ধরি থাকে। ও চাচা, আর একখান কথা জানো নি? তাইর লাগি আমরার গাঁওর সব ফুয়াইন পাগল, তাই তো সুন্দর, এর লাগি। ওই কলোনির কান্দাত আইয়া না নি, গুড় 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 করইন ফুয়াইন্তে, তাই পাত্তা দেয় না। তাই বালা ফুড়ি না নি, এর লাগি তাই পাত্তা দেয় না। বুঝছি বেটা, তাইর লাগি ফুয়াইন পাগল। অখন তাই যেনে কাম করতো, তাইর মা বাপর মত আছে নি? তাইর গার্জিয়ান কেউ দাবিদার যদি বাদে বারায়। এরে, তুমি দেখি আরো পাগল। মা বাপর মত না থাকলে ফুড়ি কামো আয় নি? আইজ যতদিন ধরি দেশো আইছি, তুমার ভাতিজারে তো কইলায় একটা কামর ফুড়ি আনিয়া দিতো, দিল নি? দেখছো নি? হেও কামর মানুষ, ফট করি একটা কামর মানুষ জোগাড় করি আনিয়া দিলাইছে। ওই, ও তো, চাচিয়ে আমার কত সুন্দর কথা কইছইন, আসল কথা কইছইন। আসলে গো চাচি না নি, কেউ কুনতা কইলে না নি, আমি না করতাম পারি না। মুখর উপরে কিলা না করতাম, বেয়াদবি অইবো, সবর কাম আমি করি। কিন্তু আমার পুড়া কপাল, নিজর কাম নিজে করতাম পারি না, ব্যাপারে জন্য একটা, বুঝছইন নি? হ্যাঁ গো। জি, আমার আব্বা আম্মায় জানইন আমি যে আইরাম কামো। আর আমরা অইলাম কি গরিব মানুষ, অভাবী মানুষ। এর লাগি অইলে আইছি। আপনারা খাওয়াইবা, পিন্দাইবা, মায়া করবা। আর বেতন বেতন পুরাই লাগতো না। আপনারা মনে যত কয়, আমারে অত দিবা। ও তো একটু কথা। ওই যে তাই করে তো সবসময় ডাইল, আলু ভর্তা, ওটা খায় না নি, গেরান বার অয়, ওটা খায়। ইনো তো মাছ, মাংস, ওটা দি খাইবো। সব তারপরে তো খানির একটা লোভ থাকে মানষর। ও বেটি, তুমার মায়ার কুনু কমতি অইতো না, তুমি চিন্তা করিও না। তুমারে নিজর ফুড়ির লাখান আমরা রাখমু, বুঝছো নি? আমিও আপনারারে আমার মা বাপর লাখান দেখমু। আচ্ছা গো মাই, তুমি কান্দিও না, এক কাম করো, ফুড়িরে লইয়া ঘরো যাও, ফুড়িগু বালা আছে। অয়। বুঝছো নি? যাও, বুঝছি আমি, যাও, যাও গো মাই। প্রমাণ পাইছো নি? চাচাজি, অয়, পাইছো নি? অয়। যাও, ঘরো যাও। আইও, আইও, মাই, ঘরো আইও। আচ্ছা, যাও, যাও, সমস্যা নাই। ও তেরা মিয়া, এক কাম করো। চাচা তো উপকার করলা, এক কাম করো, ধরো, ও টেকা 100 নেও। ই কিতা? আমার শরম দেবো, আমি তো আপনার উপকার করছি, উপকার করলে টেকা নেওয়া লাগবো চাচা। ইতা কিতা? আচ্ছা, এক কাম করো, তুমি চাও খাইয়া যাও। না চাচা, চা খাইতাম না। ও, আমরার কলোনির ভিতরে যদি তাই মানষে মনে করবো, তাই কলোনির ভিতরে আছে, গুড় গুড় করবা, ইতা ফারা দেওয়া লাগবো। মানে চাচা, আমার আব্বায় আমারে মারবা, দেখি। চাচা, অত বড় উপকার করলা, এখন চা খাইয়া সমস্যা নাই, অন্য সময় খাইমু নে চাচা। ওইটা না, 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 বুঝতাম না। আসসালামু আলাইকুম। তা আইজ বাদে আইও। আচ্ছা, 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 আচ্ছা। আচ্ছা রে পুত, ফুয়াগু বড় বালা। ওই তো আমার কামখান করছে। পাগলি তোর পাগলা হতে চাই, তোর প্রেম অনলে পুইরা হব ছাই। হেই, হেই, পাগলি তোর পাগলা হতে চাই। ও কাট্টু চাচা, বালা আছো নি? তুমারে তুমার বাড়িত তুকাইয়া পাইলাম না। আমার বাড়ি? ওই, ওই। আমি এই 12 দিন থাকি যেন আমার বাড়িত থাকি না, তুই জানোস না। কোন বাড়িত গিয়া তুই? ও বা, তুমার চাচার বাড়ি বা। ওই যে লন্ডন থাকি আইছে, জেড ইসলাম, তার বাড়িত। এই, তুই না কেনে গেছলি? আমার ফুড়ি লইয়া গেছি বা। ওই যে আমরার কলোনিত না নি, ওই যে কইলজা রুন থাকে না নি গো, কইলজা রুন। কইলজা কাড়িলা, যেগু দেখা ইগুর কইলজা কাড়িলা না নি, সুন্দর, ওগুরে লইয়া গেছি। তুমার চাচার বাড়ি কাম করতো করি। কাম করতো করি? ইগুরে তুই চিনোস নি? ইগুরে, ইগুরে নিয়া হারাই দিলে মাইল নিয়া হারাই। আমরার কলোনিত থাকে বা। কলোনিত থাকে? ওই, ও বাড়া দিয়ে আমরার কলোনিত থাকে। তোরে কে গিয়া কইছে বুলে তুই নিয়া এগুরে নিয়া আইতে? অয় না, তাইন কইছইন এগু ফুড়িরে বা ওই কাম করতো করি আনিয়া দিও। আমি চিন্তা করলাম ঘুরে এনে দেই, এগু সুন্দর, যে সুন্দর চাচা। সুন্দর দেখি তুই, আমরা কামর মানুষ দরকার। এইগুর ছায়া চরিত্র কিতা ঠিক আছে নি না নি, ইতা তুই জানোস নি কিচ্ছু? হে? তোর তো নিজরও মাথার স্ক্রু হকলটিন ঢিলা। তোর বাপে তোরে কিতা করছে? কলোনির ফারাদার বানাইছে। কিতার লাগি? তোর স্ক্রু ঢিলা করি। আর নাইলে কলোনির মালিক বানাইলো নে। হে? তুই কুন সাহসে নিয়া তুই আমার চাচার বাড়িত নিয়া দিলে? হে? তারা লন্ডন থাকি আইছইন। চুর কি ডাকাইত কি বা বালা কি কিতা? কিচ্ছু জানোস নি? এগুর আইডি কার্ড আছে নি তোর গেছে? আইডি কার্ড তো ইতা আব্বায় জানইন বা। তুমারে তো এমনেও ডর করে রে বা। কুনু সময় চাচা ডাকি, কুনু সময় ভাই ডাকিলাই। কেনে ডাকস? কিতার লাগি ডাকস? কারণ তোর মাথার স্ক্রু ঢিলা। এই, কুন মাইল নিয়া দিছস অনে সাহায্য করো? কুন ডাকাতি যে করাইবে তুই? হে? দেখস না, ই কান্দা মুখে আমি কুনুগুরে বিরবার দেই না। কিতার লাগি? আমার সাহায্য। বুঝছত নি? সব সময় তানরে চাই আমি সুরক্ষিত রাখার লাগি, নিরাপদ রাখার লাগি। এরলাগি কুনু মানুষ যাইবার দেই না। আমি নিজে কাম করি, নিজে তরকারি কাটি, নিজে ভাত রান্ধি, রান্ধিয়া তারে খাওয়াইরাম কষ্ট মষ্ট করিয়া। তুকাইরাম কামর মানুষ, যে বালা এগু মানুষ যুদি পাই। হি? হকল বেটিন্তর কাম তো বেটিন্তে করা যায় না। না, না। এরলাগি তুই নিয়া কামর বেটি নিয়া আইতে, তোর অত বড় সাহস, অত বড় কলিজা, তেরা মিয়া। চিনস তো আমারে। দেখরে নি আতর সাইজ, বক্সিং মারিয়া, দাঁত 32টা আছে নি, সবটিন পেটো দিলাইমু, বাদে পিছর করে দি ছাড়ি দিবা বিয়ান তো। না বা, খালি গালাগালি আর কুদাকুদি করিও না। আমি কিতা এমনে নিয়া দিছি নি? তুমার চাচায় কইছইন করি, এরলাগি তো আমি দিছি, বুঝছো নি? নাই দিলাম অনে নি। তুই আমারে জিগাইছলে নি? আমারে জিগাইছলে নি? ইনো তুমারে জিগা করতাম অনে বা, ইগু আমরার কলোনির ফুড়ি বা। তোর কলোনির ফুড়ি অইতে পারে, কিন্তু তোর কলোনির ফুড়ি নিয়া দিছত কুনানো? আমার সাহায্যর ঘরো। ওই, ও। আমার জেড ইসলাম সাহায্যর ঘরো নিয়া ওই, ওই, দিছি। কেনে নিয়া দিলি? তাইন কইছইন। তাইন কইছইন বা। তোর উচিত আছিল না বুলে আমারে জিগাইতে? তুই জানোস না ই ঘরর দায়িত্ব আমার, সব দায়িত্ব আমার। তারা বিদেশি মানুষ, তারা হকল জিনিস বুঝবো, দেশর হকল কালচার বুঝবো তারা, হকলতা বুঝবো তারা, সিস্টেম সিস্টেম। হে? অখন কি আমি তানরে কইতাম নি, আমার ভুল অইছে? যেমনে মারমু বক্সিং, যেমনে মারমু বক্সিং। কইছি নু, আমার কুনু কাম করতে অইলে আমারে জিগাইয়া করতে অইবে, জিগাইয়া করতে অইবে। উঙ্গা ফাটার বাইচ্চা, উঙ্গা ফাঙ্গেজির ঘরো ফাঙ্গেজি। ও কুনদিন ছিড়িলিমু ধরিয়া টানিয়া। টানিয়া ধরিয়া একবার ছিড়িলিমু। চিনাইখান থাকতা না, বুঝছো নি? বক্সিং মারিয়া নরম করি ফালাই দিমু। যা! শয়তানর শয়তান, কুন মাইলা রে আইছো? কুন ডাকাতি আমার করাইবে? তোরে তুই মিনা শয়তান, তুই বউত বড় কামলা ফুয়া। তুই বউত বড় কামলা ফুয়া। বেটিন চিনস, কলোনিত আস্তা তুই থাকস, এই, কলোনি ব্যবসা করে তুই, তুই কলোনি আমরার নিজর বা। ও তো কলোনি থাকিয়া তো শয়তান অইছো, কলোনি থাকিয়া তো তার সুযোগটা লইয়া থাকিয়া বাড়াইছ। যা, যা, হর, হর, হর। ফাটার। কুন মাইয়ের হারাইয়া দিছি। সাজিও বুঝলা না, কইলাম আমি দেখমু। হে? সিধার বাইচ্চা তেরা মিয়া, হগুর কথা হুনিয়া কামলা বেটিয়ে দিছি। যাও, এবলা শান্তি মতো কদিন দেশো থাকা যাইবো। ওই, অখন নি ঠান্ডা অইলাম। আমি তো কাট্টুশ আলীরে আইজ কটা দিন ধরি কাজ কইতে কইতে আইজ এক মাস ধরি এগু কামর মানুষ মিলাইতে পারলো না। তেরা মিয়ার আল্লায় হায়াত দেউক, এগু তো মিলাইয়া দিছে। ওই। এবলা শান্তি। আর কামর মানুষ তো পাওয়া যায় না, কিতা কও? পাইতা কই। আর তুকাইলে আল্লারেও মিলে, মিলতো না কেনে? কাট্টুশ আলী কই? ওই তারে তো দেখি না, কুন বালা থাকি দেখি নাই, কই গেল? ও। সাজি, ডাকাতি। কামর মানুষ লইয়া দিচ্ছ। তুমারে তো কইতে কইতে এরা, আমি পাইছি। অখন আমার আর চিন্তা তুমার করা লাগতো না। আপনে অতা কউক্কা, আপনার মাথা বেশি মুন্ডা। চাচি দিদি আপনে বুঝবা। বিষয়টা অইলো গিয়া, এই যে মেয়েটারে রাখছইন আপনারা কামো, ইগুরে চিনইন নি আপনারা? আইডি কার্ড আছে, জন্ম নিবন্ধন আছে, ইগুর মা বাপ তো নাম এখানে ঠিকানা আছে আপনার গেছে? আছে? নাই। আপনার গেছে আছে নি? নাই। তেরা মিয়া, তার নিজর ব্রেক ফেল, তার মাথার স্ক্রু হকলটিন ঢিলা, তার কথা আপনে কুন বিশ্বাসে কামর ফুড়ি রাখলা? আমি কামর ফুড়ি আপনারা যেন কইরা বুলে কামর ফুড়ি কই, কামর ফুড়ি কই, কামর ফুড়ি কই, কামর ফুড়ি কই পাইতাম? ভদ্র, নম্র এবং জাতমত বালা নি। খায় খাইছিল, চুর নি, বাটপার নি, হকলতা দেখিয়া তো মিলিয়ে আনতে অইবো। এমনে তো যেটা আমরা ধরি ওটা টান মারি লইয়া আইতাম পারবো। ইগুলা লেখা অইবো, আপনারা বিদেশ থাকি আইছইন, যুদি এক সময় মনো করলো আপনারার খানিত কুনু সমস্যা করিলে, বেমার অই ফেলাই দে, আর না আপনার জিনিসপত্র লইয়া যায়। তো বাদে দুষ খা, কইবে কাট্টুশ আলী, কই থাকি আনছিলে? বাদে তো লাগাইবে আমার গলাত ফাঁসি। বাবা, ইতা আমি জানি, ইতা আমি জানি, বুঝছো নি? আপনে বুঝউক্কা, হে ভাই, আমার সাজির তো মাথা মোটা, বুঝছো নি? মাথার ভিতরে খালি মগজে ভরা, বুঝছো নি? বেশি বুঝইন, বেশি বুঝইন, আমার কথা হুনইন না। আপনে একটু মাতউক্কা। এ বেটা, অত মাত কেনে মাতস? আমার কামর মানষর দরকার। ই voter ID card, ইতা সনদ দি আমি কিতা করতাম? আমি কিতা ইলেকশনো হারাইছি নি যে আমার ভোটালা মানষর দরকার, ভোটার কার্ড লাগবো? আমার আইছি দেশো আমি কটা দিন শান্তি করতাম। কামর এগু মানুষ দরকার, আমি কামর মানুষ পাইছি, আমার শান্তি। শান্তি, শান্তি। এই যেগুলা জানিয়া রাখছইন না, ইগুর বাপ দাদা কুনানো জন্ম অইছে, কুনানো মরবো, কুনানো কিতা করবো, ইতা না জানিয়া রাখছইন, শান্তি তো আল্লায় লেখাই দিবা পারে। একবারে শান্তি করি দিবা, বাপ তিনি বইয়ে দিবা, বুঝছইন নি? কই? ফুড়ি কই? ও আছে, ভিতরে কাম করে। পরীক্ষা লইতাম অইবো। আর এই মুহূর্তে ইন্টারভিউ, কাট্টুশ আলীর গেছে ইন্টারভিউ দিয়া পাস করইন, থাকবা, আর না অইলে কাট। এমন কুন্তা কইস না, কাজর মানুষ পাইরাম না। এমন কুন্তা কইস না, যাতে কুন্তা যায়গি। এরে হুনুক্কা, সাজি, আপনে ভুলি যিতা। বিদেশ মানে দেখা বাংলাদেশর সিস্টেম টিস্টেম ইতা আপনে কুনু জিনিসও জানইন না। বাংলাদেশো কি জিনিস ঘটিয়া যায়, আপনে ইতা কিচ্ছু কইতা পারইন না। ইলা জানইন ঘটনা, তিনবার কবুল কওয়া বাদে ও বেটিয়ে দালা গেছে। শেষ জামাই। হকলর আর কামর মানুষ। হকলর একলাখান দেখিস না। ওই, হকলর একলাখান দেখিস। তুমি মাতো আপনি মাতো না। এত ঠিক তো কর। ওই, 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 ওটা তো তোমার ID card রাখছো নি? আগুক, আগুক, আগুক। রাখছো নি voter ID card? এই, এটা তো রাখতা। ও তুই ওগুলাখান তুইও মাতস। এই, কামর মানুষ রাখতাম নি। হায় রে বা, সাজি কথা বুঝো না কেনে? অখন বিয়া করতে অতটা তুকানি লাগে না, কামর মানুষ রাখতে অত তুকানি লাগে। এত ঠিক কথা কর। ইগু তো অনো আমরার এলাকার কলোনি থাকে। ইগু কিতা উড়াল দিয়ে ইগু? কলোনিত থাকে, কলোনিত থাকে, কলোনি আর থাকে নি। হ্যাঁ? ইগু কিছু আছে নি? তাই কদিন ধরে তুই পারলে না, এই 1 মাস হয়ে গেছে। খাইলাম না তোলা। সুরক্ষিত মানুষ, নিরাপদ মানুষ পাইছি না, এর লাগি তো আনছি না। হ্যাঁ? এই পাইছি না, গতিকে কিতা করা? আমি কাটুচারি নিজে তরকারি কাটরা, নিজে রান্না, হ্যাঁ? নিজে ভাতর মার নিজে দিলাম, ভাত লাড়রাম, খাওয়াইলাম। এর বাদে ওর না। আমরা তো হকল আছি ইনো ঘরো দুয়ারো। কোন কথা? আমরা তো তুই হাতে গিয়ে বগিনি। কোন কথা? ভাই তো ভাই, আপনি রাখবা। গুমো ভাত ওর লগে কিছু খাওয়াইবা, খাওয়াইয়া শেষ, শেষ। যাও, কিচেনো আছে, দেখি যা। কিচেনো? এই! এত ঠিক কথা কইছে। বলো না, কেন না, না, কম্মা তো আইজ 1 মাস ধরে আইছি। মানুষে তো মিলাইতে পারছে না হে। ও, এখন বুঝতায় না তো। যখন চুরি উরি করি লিয়া যাইব কি, তখন বুঝবায় নে। তখন তো কাইতাম গিয়া কুনানো। Voter ID card রাখা তো জানা গেল নে। যাইব। কেউ হয়ে গেছে না গেছে। ইগু বাড়ি কুনানো। এ ফুরি কইব। এই আমার ফুরি। ইয়ে, উনারা দেখি না। গেল কম মিনিট। ইয়ে। কুনানো গিয়া মারলো। ট্যাঙ্কির পানি মনে হয় হল করে শেষ করে দিব। বুঝছি। হ্যালো। Hello. I am কাট্টুশ আলী। আমি ভাতিজা। বুঝছো নি? ইগরের ভাতিজা। তোমার নাম কিতা? জি, আমার নাম কলজারুন। কিতারুন? কলজারুন। কলজা আবার রুন লগে লাগাইলা নি? রুন লাগাই। তোর বাপর নাম কিতা? বাপর নাম কিতা? সমীর আলী। সমীর আলী? সমীর আলীর ফুরি খালি তো কলজারুন নানি। তোমার নাম কিতা? ছায়ারুন। ছায়ারুন? মাই গো মাই, রুন লাগাই তোমরা, রুন বংশ। হুনো, আমার বংশ নও, আমি কাট্টুশ আলী, পাওয়ারফুল বংশ, শক্তিশালী বংশ। বুঝছো? ই করে আইছো, এখানে আমার চাচার ঘর। অখন পয়লা হইলো গিয়া রে, চাচায় না বুঝিয়া তোমারে রাখছো। এই যে ফাগিল কিতার বাচ্চা তোমারে নিয়া আইছে। হি? সিধার ঘরে সিধা, স্কুল উঠিলার বাচ্চা, ফাটার বাচ্চা। এই ফাটার বাচ্চারে ধরছিলাম, আমার রাস্তা পাইছিলাম, দিলাম, মানে বাড়ি। বুঝছো নি? যাই হোক, তার বাদে বিয়া করছি না। তুমি কলোনিত থাকো, তারা কলোনি। হ্যাঁ? কতদিন থাকি থাকো? ইন্টারভিউ দাও। ইন্টারভিউ পাস হলে দিন থাকবা, নাহলে কাট। লাত মারিয়া হোক, বাড়ি দেখো দিন। বুঝছো? সুজা সুজা দাদা দিকে কথা কও। জি। এই, আইয়া খাইছো নি সত্যি করছি? জি, খাইছি। খাইও গেছো তুই বাথরুমো? হ্যাঁ? ইয়াসের আইয়া খাইলাম, আধা সের দৌড় মারি গেছে আইয়া তুই আইলাম। বাবা, বাবা, বাবা। কি আরাম। লন্ডনে ঘুরে আইছো। সাঙ্গ উঠিও না, সাঙ্গ উঠিও না। বুঝছো নি? কিতা লাগি জানো নি? প্রশ্ন করো, উত্তর আছে। ইয়া গের গের। লন্ডনের ভাতিজা, ভাতিজা যে কাট্টুশ আলী, তাইন তো দেশি, দেশি মাল, তাইন সব সিস্টেম সিস্টেম জানো। বুঝছো? ইনো কোনো ধরনের ফায়দারি হইতো না। তুই কলোনিত থাকস? কলোনি? পয় পুলিশে সাজাইতা নি? মারছেন নি? প্রেম প্রীতি আছে নি? কোনো গেয়ে তুকাইব নি? তুকাওরা আছে নি? কেউ নাই নি? দুবরা গাছর জোড়া আছে, তোর কোনো নাই নি? তুকাওরা নাই নি? ছি, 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 ছি। মানে তার সন্দেহ আরো বাড়াইলে। তোর যেহেতু কোনো নাই, তোর গিয়া তুই যদি কোনো দুর্ঘটনা ঘটে, তাহলে তুকাইব কেন? আইডি কার্ড আছে নি? National ID, জন্ম নিবন্ধন, ক্যারেক্টার সার্টিফিকেট, এটা দিছে নি তোর চেয়ারম্যান ইউনিয়ন? জি, voter ID card হইছে না। খানি তুই বাঙালি নাই? ও, বুঝছি। ও যে যুদ্ধ লাগছে, হ্যাঁ? যুদ্ধর রোজ যখন তুই আমার বাংলাদেশ, তুই মনে হতা, হতার লোক, নানি? তে? তোর voter ID card নাই কিতা লাগি? জন্ম নিয়ন্ত্রণ না, নাই কিতা লাগি? এরে জন্ম নিয়ন্ত্রণ না, যদি জন্ম নিয়ন্ত্রণ তুই কিছু করতে পারতে না, চেয়ারম্যান করতে পারতে না, এটা তো ভুলা লাগিছে। জন্ম নিবন্ধন? এটা আমার আম্মা আব্বা বানাইছইন না এখনো। দরকার লাগছে না। তোর মা বাপ কই? কইলে তোর কোনো নাই? আছইন তো বাড়িত। বাড়িত নি? তোর বাড়ি কোন গাঁও? অসিনপুর। অসিনপুর তো চিনার কেউ নাই। যাই হোক। তো তুই যে লেবাস লাগাইছত, লাগের তো তুই ঘরর ফুরি, কামর ফুরি লাগের না। তুমি ফুরি ঠিক আছে, কিন্তু আগে দি লাগাইতে হইব, আগর টাইটেল হলো আমি কাজের মেয়ে, কাজের ফুরি, ঠিক আছে? ইখান মনে রাখতে হইব। আর ই কথা আজিয়ে যে তার সাথে লাগি, কিতা এই যে না কেউ দেখতো না, কিতা কইনা জাত, বুঝে যার তোরে দেখা যাইছে মানুষ। বাবা রে বাবা, কথা আজিয়ে তো কাম করা যাইতো না। সবসময় কামর পরিবেশ দিবা থাকতে হইব। দেখি তোর হাত দেখি। তুই কি ব্যাপার উল্টা? তোর তো রান্দার অভ্যাস নাই, তো আর তো আবার চকচকা। রান্দা বাড়ার অভ্যাস আছে নি? রানতে পারস নি? পারি। কিতা কিতা পারস? হকলতা পারি। হকলতা পারস? কম রানছি। এর আগে কোনোদিন কাম কম রান্ধো, তুই ফাইদা করবি। হ্যাঁ? চাকরা করি, কলোনিত থাকস। তোর বাপে কিতা ইলিশ মাছ আনছে? ইলিশ মাছ আইনা খাওয়াইছে নি তোরে কোনোদিন? ও দেখি যে মোবাইলটা খালি গেটার গেটার ডাকা। না করছি গো তারে বলে রে ভাই, একটা ফেসবুক আইডি খুলছি না, বুঝলি? খুলিয়ে মনে হয় যন্ত্রণার মাঝে পড়ছি। খালি ও কি গুনতে রিকোয়েস্ট পাঠায়। আর খালি এখন রিকোয়েস্ট আয়, এখন আমি হউ দেখো দিছি। জীবন বহতা নদী, ফ্রেন্ড রিকোয়েস্ট। জীবন বলে বহতা নদী, ও হেদে এরা আমার রিকোয়েস্ট। তার ইগু নদী থাকউক আর নালা থাকউক, দিয়া আমি করতাম। আচ্ছা, যাই হোক, অখন হুনো, সব সময় আমারে মানতে অইবো, আমারে শ্রদ্ধা করতে অইবো, সম্মান করতে অইবো। কিতার লাগি? আমি দেশি সিস্টেম জানি, আমি লন্ডনি ভাতিজা। জেড ইসলাম চাচা যেন তাইন আমার দূর সম্পর্কর চাচা, বুঝছো নি? দূর সম্পর্ক। আপন নায় নি আপনার? আপন, রক্ত, বাপর চাচা করো ভাই। আচ্ছা। আমার বাড়িও লাগা পার্শ্ববর্তী বাড়ি। তারা আইয়া আনলে, ইতা দেখবার হকলতা, এই যে বিল্ডিং বাল্ডিং অইছে, ইতা সব আমার আতো অইছে। ইতা হকলতা আমি দেখি, বুঝছো? ই ঘরর কামর মানুষ এগু আগুরে আমি দেখতাম। কথার 19-20 চলা দিতে না, না অইলে একবারে 1 লাখ। দেখাই দিখাও, সাইজ, ওই দেখো, 12। 1 লাখ মারবো, ও কোনো যাইবে। সুজা সুজা। বুঝছো? মুখ বাজির অভ্যাস আছে নি? অনর কথা হুনা বওয়ার অভ্যাস আছে নি? ইতা কিচ্ছু নাই তো। দেখিও। আর আমার চাচা আছে, সেবা যত্ন করতে অইবো। আপাতত ইন্টারভিউ পর্যন্ত মোটামুটি ধরিয়া নিলাম। তার বাদে তুমারে আমি সবসময় ফলোইং করামু, চউখে চউখে, বুঝছো? মনো করিও তুমার লগে সবসময় সিকিউরিটি লাগাই। দরজা খুলিয়া দিও। বাথরুম থাকি বারোনি বাদে দরজা খুলিয়া দিও। পরবর্তী যে মানুষ হামাইবো, গন্ধ টন্ধ যদি না বার অয়, পরবর্তী হামাইয়া মুয়া ফুক্কা লাগি দিতে পারে। টুটো তার লিপস্টিক কমাইও। তুমি ঘরর কামর ফুরি, বউ না। ই ঘরো কুনু ফুয়াইন নাই। ঠিক আছে? প্রেম পিরিতি আছে নি? বিয়াও অইছে নি? কেউরে ভালা লাগা আছে নি? সালমান খানরে ভালা আছে নি? সালমান খান রে? ইন্ডিয়ান নায়ক সালমান শাহ বাংলাদেশর, ভালা আছে নি? দেখছত নি? তোমাকে চাই, কিয়ামত থেকে কিয়ামত, চাওয়া থেকে পাওয়া। জি, স্বপ্নে দেখছি। দেখছত নি? ভাই গো, ইতা দেখি জানো লাইলা, ইতা দেখবায়, কলোনি ফিরিছে, ইতা দেখবায় তো। ও তেরা ভাই। তেরা ভাই। কিতা? তুমার কলোনির যে সুন্দর এগু ফুড়ি আছে, ইগুরে কয়দিন ধরি দেখি না দেখি, কই গেল? ও, কইলজার হুন সুন্দর? অয়, অয়। ওই, ইগুরে তো আমি কামত লইছি, ওই যে জেড ইসলাম আইছে না লন্ডন থাকি, জেড ইসলাম। হ্যাঁ, হ্যাঁ। তান বাড়িত লইছি কামো। তান বাড়ি কামো দিলাইছি। তাইলে কি তুমার দরকার নি? দেখা করি দিতাম নি আমি, দেখা করি দিমু নে। তাইলে তুমার ভালা লাগে নি? আমার যে ভালা লাগে, যে সুন্দর তাই। দেখা করি দিতাম তাইর লগে। দূর মিয়া, ভালা লাগে। পাইলে তো বুঝো না নে, একটু মাতলে উতলে একটু। মাতাও নি তুমি? রাস্তাঘাটে পাইলে একটু মাতাই আর কি। অয়, অয়। এর লাগি তো আমরা কলোনির সামনে সারা গাঁওর ফুয়াইন্তে, ইয়ং বয়সী ফুয়াইন্তে নানি, খালি ভিড় জমাই, খালি ভিড় জমাই। আর আব্বায় কিতা কইন জানো নি? দৌড়াইয়া দিতাম, কুনু ফুয়াইন্তরে দিলে দৌড়াইয়া দিতাম। আমিও কিতা করি, ওই যে বড়শি লইয়া আমিও ওলা ডিউটি পালন করি, দৌড়াইয়া দেই, কত করে দৌড়াইয়া দেই। অনেকগু আছে আমারে দেখিও নানি, দেখিও নালি মাথারে দৌড় দেয়। সুন্দর এমনে দেখিলতা নায় নি? শীতর দিনে এই সমস্যা, খালি উঠা লাগে। এরে, উঠো। কিতা অইছে? কাট্টুশ আলী যেনে, তারে তো আমি বিশ্বাস করতাম, আসলে তো তার চারিত্রিক ব্যবহার ভালা না। কিতা করছে? জানো নি কিতা করে? কাল সারা রাত ছিল স্বপনের রাত, স্মৃতির আকাশে যেন বহুদিন পর মেঘ ভেঙে উঠেছিল পূর্ণিমা চাঁদ। কাল ও তুমি আমার সমান আছো। ও ঠিক আছে। তুমি বেশি বাড়ো। আমি বেশি লাম্বা। কোনো সমস্যা নেই। কিন্তু কিছু যায় না। মনর মিল থাকলে লাম্বা বাট্টি কোনো বিষয়ও না। তোমার এখন কথা কই। মন যদি থাকে তো কইতাম। জি, কউক্কা। কালকে এক রাইত গেছে, বড় ভয়াবহ রাইত। বিশ্বাস করতায় না। আমি তো তিন বালিশে ঘুমাই, জানো নি? দুইটা মাথার বালিশ আর একটা কুল বালিশ। কুল বালিশ মাঝে থাকে, বুকে আর পিঠে। খাইল ধরিয়া ঘুমাইছি, যেলা ঘুমাই অইলেও ঘুমাইছি। আখতা ধরি দেখি বালিশের পরিবর্তে তুমি। ফাল মারি উঠছি। হেই, তুমি কই থাকি আইলা? তুমি দেখি আমার আতো ধরিয়া খালি কইরা তুমি I love you, I love you, I love you. পয়লা বুঝছি না I love you Bangla, বাদে বুঝছি আমি তোমাকে ভালোবাসি। পয়লা মন আমার স্থির করতাম পারছি না এই ভালোবাসার মাঝে। এর বাদে উতাল পাতাল ঢেউ মনর ভিতরে হামাই গেছে। আমি আর মাঝে কন্ট্রোল করতে পারছি না নিজে নিজরে। আমিও কইছি, আমিও তোমাকে ভালোবাসি। বিশ্বাস করতায় না, কিতার লাগি তোমারে মনর মাঝে উতাল পাতাল ঢেউ। তোমার লইয়া থাকা লাগবো জীবন মরণ। আমার কেউ নাই তুমি ছাড়া। বুঝিলিছি কেন আমি? ফজরর আজান বাদে, তো বাদে পালঙ্গে গুতা খাইয়া তো বাদে স্বপ্ন ভাঙে। এখন কিতা করতাম? দেখউক্কা, আপনে ইতা কিতা কইরা? আমি কুন্তাও বুঝরাম না। আপনে কই আর আমি কই? আপনার লগে আমার যায় নি? তেলে আর পানিয়ে যেলা মিশ খায় না, আপনার লগে আমার ইলা অইতো নায়। ও খালি সিল্লো টানানি টান টান, ওটা অইলো গিয়া সমস্যা। বুঝছো? প্রেম মানে না বাধা। প্রেমর গেছে ধনী গরিব কুনু কিছু যায় আয় না, যায় নি। আজকে চিন্তা করো, আমি কই রাজ সিংহাসন থাকি তোমার কান্দাত আইছি, কেনে? প্রেমর টানে। আমি মালিক পক্ষ, তুমি চাকরানি বেটি, কিন্তু কিতা অইছে? আমারে আটকাই রাখতে পারছে। আমি কিন্তু তোমার থাকি, তুমি উপরর সিঁড়ি, আমি নিচর সিঁড়ি। কেনে? শুধুমাত্র প্রেমর কারণে। এই প্রেমর কারণে দেখো পৃথিবীত সব জিনিস সৃষ্টি, বুঝছো? যেটা ধ্বংস অইছে, ওটা প্রেমর লাগি অইছে, বুঝছো? আপনে কিতা হাছা কইরা নি? ইয়াল্লা, তোমার মনে অয় না মিছা মাত মাতি? যা কই একটু চাইয়া দেখি আপনে হাছা, আমি স্বপ্ন দেখলাম না বাস্তবে। রাত কান্দাত পারলা। আর দেওয়া লাগতো না এত। এত দেখছো, হাছা আর বাস্তব। কিতা কও? এখান কথা কইতাম নি আমিও। কও। আপনে যে সময় পয়লাই আমারে মাতাইছলা, তখন আমার ভালা লাগে। ভালা লাগছে। বিয়া করতে চাও আমারে? আমার লগে সংসার করতে চাও? থাবা মারি আমার নাক মুখ চেপা করি ফেলবে, চাকরা ফুড়ি। চাকরা ফুড়ি, এই! কিতা মনে করছ তুই? জানে করতে দেখ মারতে দেখতে। আমার চাচা চাচি তোমারে মায়া করা করে, তার মানে এই নাই যে মিলা নাই। তোমারে আমি চিনি না, তোমার জাত মত জানি না, তুমি কোন বাচ্চা, তোমার বাপ কি, তোমার মা কি, আমি কোনো জিনিস জানি না। তোমারে আমি অত সহজে বিশ্বাস করা নায় গো, ফুড়ি গো। ইতা চাকরা ফুড়িন্তে বহুত জিনিস লইয়া বাগর, ইতা আমার জানা আছে। এলাকাত বহুত ফুড়িন্তে লইয়া বাগতো, ইতা আমি জানি। চুরা বেটি, খুব সাবধানে থাকিও। কাট্টুশ আলী সব সময় তোমারে নজরে নজরে রাখবা, বুঝছো? 19 থাকি 20 বছর কুলে লিয়ে টান মারি, চিনো নি? চিনো নি আমারে? ও সোনা মাই, কি শো? আমি তোমারে নিয়ে যাই, ফেরা যদি দেখছো, ওদিনে ভালা লাগছে। কিতা ভালা লাগছে গো? এ চাকরানি বেটি, তোর ভালা লাগছে কিতা গো? ওরা পুরি, ও তো ডেকে ডেকে, ডেকে গুয়া। ডেকে গুয়া। জি, চাচা জি। আইরাম। এই চাকরা ফুড়ি, হে ডেকে গুতার কোন বাপে দিত? দেখরায় নি। এ, বুঝিলিছি, বুঝিলিছি, বুঝিলিছি। ইগে তো মালিক পক্ষরে আত করতো চার, নিশ্চয়ই কোনো উদ্দেশ্য আছে। মালিক পক্ষর ভাতিজার লগে প্রেম করতো চার, নিশ্চয়ই কোনো উদ্দেশ্য আছে। তোমাকে এইভাবে ছাড়া যাবে না। তোমারে ধররাম। ডাকিয়া আইছি। তাই গেছে বাসন লইয়া পুকুরি। হে গেছে কি করে করে গিয়া, তাইর লগে ফিসফিসি করে পুকুরি বাড়ি। সাজি, কউক্কা রে, কিতা বিষয়? কেনে ডাকলা? তোমারে ডাকলাম। তোমারে আনছিলাম আমার দেখভাল করার লাগি। কররাম, কররাম, কুনু কিছু লাগবো নি, আনতাম নি? কুন্তা লাগতো নায়। তুমি এক কাম করো। তোমার মতো চরিত্রহীন মানষর আমার দরকার নাই। তুমি তোমার পথ দেখো বাবা, তুমি তোমার যাওগি, তোমার বাড়ি খানো যাও। কিতা কইলা চাচা? অয় কইছি। চরিত্রহীন আমারে কইরা? অয়, তোমারে কইরাম। চাচিজি, চাচাজি, আপনারা কিতা ভুল কররা, আমি চরিত্রহীন? ভুল কিতা, আমার নিজর চউখরে তো আর অবিশ্বাস করতাম পারতাম না। কালকে কইলজারুনর রুমো কিতা করছো হামাইয়া, আমি নিজর চউখে দেখছি। তোমার মতো চরিত্রহীন মানষর আমার দরকার নাই। আমি কিতা করছি? কিতা করছি কইলজারুনর রুমো হামাইয়া? আমি দেখলাম যে তাই কুনু দা, সুজি, দরজা জানালা কথা ঠিক আছে নি, কুনু করে তুমি না সালন করতে লাইন হারাইয়া তো রাখে। হ্যাঁ? তো রাইত খাটিয়ে দিবি আমরারে। রাইত জোয়ান ফুরির রুমো হামাইয়া ওটা দেখইন। কথা লাম্বা করার দরকার নাই, তুমি তোমার বাড়ি খানো যাও। ওরে বাবা, ইগুরে তো কুনু জিনিস আমরা জানি না। ও সিধার কথা তুই আনলা কই থাকি? হ্যাঁ? ইগুর না আছে আইডি কার্ড, না আছে মা, না আছে বাপ, না ইগুর যদি কুনু একটা দুর্ঘটনা ঘটায়, ইগুরে কার গেছে গিয়া তুমি কার হাওলা অইতা? এর লাগি ইগুরে সবসময় চউখে চউখে রাখা লাগবো। জোয়ান ফুরি আর জিও কইরা। বিপদ আপদ আল্লায় দেইন, আল্লায় উদ্ধার করবা। তুমি তোমার মুখখান আমারে দেখাইও না। বাড়ি আমারও আছে। আমি আপনার বাড়িত আইছি মায়ায়। কিতার লাগি? সব তো আপনে আমার বাপর চাচা বড় ভাই। বুঝছইন নি? না, আপনার এনে থাকার লাগি আইছি না। আমার অউ মাটির ঘরউ ভালা। থাকার মাথা গুলা চাই আমার আছে। আপনার বিল্ডিংও থাকার লাগি আমি জিও আইছি না। আপনে কিন্তু ভুল বুঝলা আমারে। তোমারে তো আমিও মায়া করছিলাম, ভুল বুঝলাম না। তুমি আমার লাগি বিপদ অইয়া দাঁড়াইছো অখন। এরে, আর কিতা করবায়? চিন্তা করিও না। কাট্টুশ আলীরে খবর দিছলায় নি? তারে তো ফোন করিয়া কইছলাম, কইলো তো আয়, দেখি তো না আয় নি। আয় নি মানে? চাচাজিয়ে রাগ করি আমার এক কথা কইছিল। এর লাগি মনে অইলো বাতি দেখেন রাগ মনে ধরিয়া বইতাছি না। কউক্কা চাইন কিতা অইছে? ইখান আমি বুঝছি আপনে রাগর মাথায় কইছে। ও পুত রে, আমার ডাকাতি দিছে রে পুত। কিতা অইছে? আমার ঘর খালি করি লিছে রে পুত, আমার কথা লইয়া গেছে গি। ও বুড়ি উঠবে। সোনা গয়না, আমার পাসপোর্ট কথা নিছে গি রে পুত। আরে পুত, ঘরো কিচ্ছু রাখছে না, সবতা লইয়া গেছে গিয়া। চাচা, তুমি মানষর বাইচ্চা নায়, ওকে কাস্টারের বাইচ্চা। হউ সময় আমি কিতা কইছিলাম? হউ সময় আমি কিতা কইছিলাম? বাবা রে বাবা, লন্ডন থাকি আইয়া হারলে মনো করো তুমি তার মনো করলে বাঙালিন্তর আর কুনু জ্ঞান বুদ্ধি কিচ্ছু নাই। টেকা 500 দিয়া হারলে বাজারো কিলা যাইতো না যাইতো, ফুটতো কিলা, খাইতো কিলা, ঘুমাইতো কিলা, হকলতা তুমি তারে কইয়া দিলা। এই, হকলতা তুমি তারে কইয়া দেওয়া যাবো কিলা? আমি বুঝছি না, আমি তো পয়লা থাকি বুঝছি, আমি বারবার খালি কইছি, আমার বেটি তো চাচা মনো করলো আটতে বইতে 20 গু ধরিয়া লইয়া যাওয়া যায়। কিন্তু চরিত্রবান, ভদ্র, নম্র, সব জিনিস মিলাই যাইত না। এর লাগি তো মনো অইলো কামর মানুষ পাইরাম না। আমি এর লাগি কইছি, "স্যার, দেখি, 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 দেখি আর।" কুনানো তিন না 13 ইজার বন্দর গিরো, হ্যাঁ? তেরা মিয়া, হাগেঞ্জির বাইচ্চা। হে আপনার গেছে আইনা দিলে, আপনে রাখিন না। রাখিয়া ভুল বুঝিয়া, অউ ফুরির কথা জিও করিয়া। আপনে মনো করছইন নি চাচা, আমি আপনার রক্ত কাটলে দুই ভাগ অয় না। আপনে আমারে কিন্তু বিদায় করি দিলাইছইন। কিতার লাগি? এই কামলা ফুরির লাগি। এই কামলা ফুরিরে দেখি আপনে বিদায় করি দিলাইছইন। আমি কিন্তু আপনার নিজর, আমি কিন্তু আপনার আপন, বুঝছইন নি? আমি দা লাগাই দিলে 100 বার চিন্তা করি, কিন্তু হিগে দা লাগাই দিলে চিন্তাও করতো না। বেরাত্তি বিলেট দিয়া, শর্ট বিলেট দিয়া টান মারি রগ মুখ টুকু হকলতা কাটি ফেলাই। খারছে নি? খারছে নি? সাজি। অখন বুঝছইন নি? কত জানে কত চাও। কারে বিশ্বাস করতা? বিশ্বাস করতে দিন নাই। মনর বিশ্বাস ঠিক আছে। একটু বিশ্বাস না, মানষে নামা করে দিলাম। যেগুলো বিশ্বাস করবা, ওগুলো বিশ্বাস করতে পারবা। এর লাগি কথা কয়ে দিতে। এটা সতর্ক। সতর্ক যদি থাকো, তো বাঁচবায় কতদিন। বুঝছো? কিন্তু যদি আপনে সতর্ক না হয়, অসচেতন হয়, ঠিক হয়ে যাবে। আমি তো অন্য আপনার সাথে মাতি দিয়ে মাতি দেই। মাতি তো ঠিক না। বুঝছি রে পুত। অখন আমি কিতা করতাম? ই ফুরিরে বাবা পাইমু কই? আমি তো পাসপোর্ট পাই না। তো আমি লেন্সি করি দিমু রে বাবা। অখন আমারে একটা বুদ্ধি দে। ইটা তো বুদ্ধি নাই, ইটা ইগুরে ভাই দেখো। মরলে মাটির তলা, বাঁচলে গাছর আগাত। বুঝছো নি? তাই জন্য বাবা দিয়ে টেকা পয়সা কথা নিয়ে তাই গাছর আগাত। গাছর আগাত তুমি আমি উঠে আসলাম না। কই যে আমি মালুম হইছে না আছে, বাপর ঠিকানা না আছে, মারছে না। যাই হোক, কলোনি। কলোনি যাওয়া দেখা কথা খাই দিয়ে, তেরা মিয়ার কলোনি, তেরা মিয়ার বাপরে যাই গিয়ে, ঠিকানা বাদে কইবো, তো আমরা নাম ঠিকানা ওলা দিছি, ওলা দিছি, ওলা খাইলাম। এই ঠিকানা দিয়ে গেলে তুই একটা উপায় বার কর, তুই বাড়াইলে আমার বিশ্বাস তুই কোনটা করতে পারবে। সাজি, এই মুহূর্তে এই দেশ মানুষ রূপে কত ধরনের শয়তান অকল আছে। মানুষ এত নিচে নামছে, শয়তানও তো নিচে নামতে পারে। বিশ্বাস করতে নাই। এর লাগি বারবার খালি কই, তুমি বাইরে দেশো থাকো। তুমি তো একটা নিয়ম নীতির মাঝে থাকো। কারণ লন্ডন থাকো। বাইরে যারা, মনে হলো, হাসপাতালও থাকি যারা, নিয়ম নীতির মাঝে থাকো। আর আমাদের তো কোনো নিয়ম নাই, সবসময় অশৃঙ্খলা। আমরা অতি উৎসাহ, বুঝছো? আমরা যেটা পাই ওটা মনে হলো, খা ভাই, আমরা দুনিয়া খাই দিতাম চাই। সাজি, নিজ নিজু, আর ফর ফর। এর লাগি চাচা, একটা জিনিস সবসময় মাথাত রাখুন, অপরিচিত কোনো মানুষরে বিশ্বাস করতে অইলে তারে শতভাগ যাচাই বাছাই করতে অইবো। তারে দিয়া আপনে কোনো দায়িত্ব দিলে তারে শতভাগ যাচাই বাছাই করিয়া তার বাদে দিতে অইবো। এই দায়িত্বর যোগ্য নি ইখান দেখা লাগবো। অপরিচিত কোনো জিনিসর যখন গাড়ি চালান না, অপরিচিত কোনো মানুষর কোনো দেওয়া জিনিস কোনো খাইবা না, এবং তাতে কোনো জিনিস করানোর চিন্তাও না। তারে শতভাগ যাচাই বাছাই করতে কোনো সমস্যা নেই। আমি কইরাম না বিশ্বাস করতাম না, কিন্তু যাচাই বাছাই করতে। কারণ মানুষ নামে কিছু শয়তান আমার আছে, এই শয়তানে যদি আপনারে আঘাত করিলা, এটা আঘাত করি, যেমন এই মুহূর্তে আছে। এর লাগি সবসময় সতর্ক থাকতে অইবো। আইরা।